We are in Siem Reap. On the way to Navutu. What's your name? Suvan. Siem Reap. What is the meaning of Siem Reap? The fighting. From... It come from fighting. Fighting? Fighting. Yeah, Siem Reap means fighting? Yeah. ไม่หรือบางทีแบบเราไปแบบกระบี่อย่างเงี้ยคนมาถามว่ากระบี่แปลว่าอะไรเขาก็ตอบไม่ถูกวะภูเก็ตแปลว่าอะไรเน่เห็นไหมก็ตอบไม่ถูกเหมือนกันไงก็มึงก็อย่าถามพี่เวลองเซิร์ชนะฮะนี่คือสิ่งที่คนพบครับแคมเบอร์ไดฮิปฮอปเรามาถึงนี่เราต้องรู้แหล่งนะฮะ and this show หน่อยพี่เวโชว์หน่อยโบใจAnd one more song. One more song. What's that? Nirisa Clay. Nirisa Clay. ประเด็นคือมึงได้กูพิมพ์ยังไงมากับเวสเวลต้องมาโรงแรมที่ไม่ธรรมดาเขาว่าไงกันเดี๋ยวเราไปดูว่าเป็นยังไงครับ Let's see. Navutu Dream Hotel. Shout out to them.When you come to Waves World, you get treated real well. Thank you. Cheers. อร่อยสุดเลยผมไม่ชอบสับปะรดไงแล้วมึงแดกไหม Waves World It's not two piece world เวลาขับรถนะฮะต้องจอดคุณโทรศัพท์โทรไปขับไปอันตรายเอามาฟังว่าเขาพูดอะไรกันสิว่าเมามาได้ยังพูดว่าอะไรดิบอกเมาชิบหายต้องแม่งเมาต้องขี้เมา From you away แค่ไหนสมัยก่อนนี่ขุดนะฮะไม่ได้ธรรมชาตินะครับตรงนี้ใช้มือล้วนๆเขาว่างั้นนะฮะแต่ก็ไม่รู้ว่าน้ำมาได้อย่างไรและทำอย่างไรนะฮะ look like you that one look like you it look like you look like you that one look like me oh let me see I want the one that look like oh, oh, oh here you go I'm gonna get this you what's your name see ya See ya. Yeah. See ya later. See ya later. I got one. Again. I got a picture of Sia. I always gonna remember Sia. What the century? Well, 13th century. Yeah. Right. 13th century.มันคือเอ็มพายที่ใหญ่ที่สุดในโลกอังกอร์วัดแล้วก็อยู่ดีๆมันก็หายไปหายไปไหนอ่ะก็เดี๋ยวพรุ่งนี้เราไปดูไม่ใช่หรอมันเหมือนเป็นนิวยอร์กสมัยนั้นอ่ะครับ you know it's a big empire แล้วก็อยู่ดีๆ the people แล้วก็ทุกอย่างมันโดนลบออกไปอันนี้คือมายิงปืนครับก็คือมาให้ต้องวิ่งแล้วผมยิงครับเอาปืนสงครามมาคือระเบิดผมไม่ใช่ปืนสงครามมายิงกันนะครับก็เดี๋ยวผมจะยิง AK ต้องเขาจะยิง M16 นะโอ้โหแม่งมีขนาดนี้ Watch out ครับเสียเอ้ยกูเสียวเงื่อแตกสั่นแล้วอ่ะมันแบบมันแรงมากเลยอ่ะไม่อยากใช้ในชีวิตจริงเลยอย่างนี้เขาเรียกว่าตายห่าครับนั่นเลยที่ขึ้นเลยฮะเพิ่งมาได้มายิงนี่จริงๆครั้งแรกฮะนี่น่าจะตัวโหดฮะ K157 ไอ้เมื่อกี้ยังสั่นอย่างงี้นะฮะไอ้นี่คงแบบล้มอ่ะ Get on the 50 cal Get on the 50 Head to the chopper ไหนเราอยู่ที่ What do you call museum พิพิธภัณฑ์เกี่ยวกับระเบิดเมื่อกี้ไปยิงมาไม่พอฮะแม่งมาดู
อกว่าอันนี้เป็นกับระเบิดแบบกับระเบิดแบบฝังดินอ่ะคือถ้าเหยียบแล้วปุ้มแล้วประเด็นคือเขาบอกว่ายังเหลือเยอะบิลเล What would you do? Be like, hey, I'm living here for the rest of my life. Can't be like, I would like sombai. Free tasting of the sombai. When I pass the free tasting.Lemon and lemongrass. Yes. Inside the jar is a lemongrass and stick of sugar can. Oh, okay. This one tastes like a limoncello. Limoncello. And if you drink it, you I like this one. You so like it, you drink it. You gonna drink with me? I can drink it. Okay. For the second one is coconut with pineapple, and for that one is bananas and cinnamon.Oh. The cinnamon we use it for cooking. Oh, good look. Get good look now. Come on, son. Son like a weather Maya. Defending it to team. He's a famous actor in Thailand. Hi, I'm Ananda. Ananda Everingham. And this is and Nadeh. Your name is Yaya. Panya. See? Panya. Yaya. My name is Panya. Panya.What does that mean? Flavor. เขาบอกว่าเป็นเหล้าเขาเรียกว่า tradition ของที่นี่ทำมาจากข้าว In Thailand, in Thailand we say chon kiao. What do you how do you say in Cambodian? Chol kiao. With myself. No, you said you're gonna drink with me. Chon kiao, chol kiao. Chon kiao, right? Chon kiao. Cheers. Cheers. This one can clean bacteria. No joke, go.Clean bacteria? Yeah, he's dirty. Yeah. Shit. Don't care. She's like, hurry. Kwam. I'm like, kwam. What's sombai mean? Yeah, sombai. Some rice, please. Some more rice, please. Galanga. Yes, galanga and tamarind. The galanga is the family of ginger. Don't care. Ai kha. ที่ใส่ในต้มยำอ่ะหอกุ้งที่สำคัญคือทุกอันที่กินตรงนี้คือเทสฟรีหมดเลยฉันอยากจะ say Waste World shout out to Thailand one time Waste World จำไปโอเคหลานจะกินไปเป็นไงบ้างมองที่ตาแล้วจะรู้แม่งเมาเหมือนกันแต่อร่อยฮะอร่อยดูดีมากเลยบรรยากาศทานเนื้อแต่รสชาติโอ้นี่ก็มากินนะครับนักตะก้อ This is chicken fresh spring rolls อันนี้คือ Excuse me what is this again This one the chakra with frog leg มือนี้ไม่น่าจะพลาดนะครับดูท่าทางหน้าตาดีมากครับ This is what I'm talking about Oh my ทริปเริ่มดีขึ้นแล้วครับคือมันอร่อยมากพอมันมีอาหารให้กินมีแรงเที่ยวต่ออร่อยทุกอย่าง It's fucking good น้ำตาลายทุกอย่างหมดแนะนำนะครับถ้าใครมาเสียมเรียบนะครับแวะมาที่ร้านอาหารนี้นะชานเรทรีนะครับอร่อยมากครับตี55นะครับคนทุกคนดูสดชื่นมากยกมันทุกคู่ตี5ครับพาที่ขึ้นตอน 5:36 ครับเราต้องมาทำบัตรเข้า Day Pass เข้าสภาวัดครับเหนื่อยไหมไม่ครับได้แล้วเต็มที่โอ้โหมีลูกด้วยเลยคือถ้าเกิดไปทำอะไรของเขาพังคืออังขอว่าเขารู้ตัวแน่ We got our butt We are on our way to one of the 7 wonders of the world This is one of them I'm excitedก็สร้างโลโก้วันนี้คือกระจายตัวอย่างประมาณ12ไปทางคือ1,113ถึง1,150ประมาณการสร้างประธานนี่คือประมาณ37ปีวันนี้สร้างมี3ชั้น3ชั้นครับผมชั้นที่1คือสัญลักษณ์ของมหาสมุทรที่2ครับผม
อันที่สองคือสัญลักษณ์ของจักรวาลสูงสุดคืออันที่สามนี่คือพระสุเมรุพระสุเมรุทั้งหมดนี่ตามทำสมัยก่อนมันมีเก้ายอดได้พัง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 มาเลยยังแต่มีแต่ห้ายอดเวลา37ปีฮะดูบ้าไปแล้วถ้าสังเกตได้ใกล้มันจะลิงก์กันหมดเลยอ่ะเป็นยังไงอ่ะดูดินี่คือรามเกียรตินะฮะกำลังจะขึ้นนะฮะต่อแถวเราจะได้ใช้เวลาต่อมานานพอสมควรเข่าไหวป่ะได้พี่โอเคยอมแพ้ตั้งแต่อันนี้ฮะเดินขึ้นมาเมื่อกี้ยังเมื่อยเลยอ่ะเดี๋ยวนะ Check off your hat โอ้ที่คืออะไรใช่ไหมโวันนี้เราต้องพาไปเปิดหูเปิดตาเพราะถ้ามากับ The Boy Way and 2P you know we gotta yo fuck that he needs to catch up I'm like 7 drinks in already okay okay I'm สุดท้ายนะครับทำอะไรที่ไม่เคยทำมีทูพีก็ try yoga เขาบอกที่นี่โยกะเจ๋งมากที่นี่เขาเป็นโรงแรมแบบ retreat แบบ wellness spa meditating so we're gonna yoga today okay your arms to the side.
ีฮะตื่นเช้ามาโยคะว้าว thank you so much thank you too enjoy your stay ตัว last day last day in Cambo เรากำลังไปไหนนะครับทะเลสาบทะเลสาบทะเลสาบแต่ทะเลสาบสมัยก่อนนี่ผู้หญิงสุขอผู้ชายสมัยก่อนครับผมสมัยเฮ้ยที่แถวกรุงเทพก็เป็นเหมือนกันผู้หญิงสุขอผู้ชายสุขอสุขอแก่สุขอแต่งงานนะครับผมกรุงเทพก็เป็นเหมือนกันพากลับบ้านเลยต้องโดนพากลับบ้านมีอำนาจมากไม่เคยโดนพากลับบ้านเคยแต่ช่วงพากลับบ้านต้องชี้ผู้หญิงต้องชี้ที่แต่เมื่อก่อนเนี่ยผู้หญิงใหญ่มากอำนาจใหญ่มากมีอำนาจอ๋อไอ้นี่กรุงเทพยังเป็นอยู่ทั้งเมืองไทยไอ้นี่ทั้งเมืองไทยยังเป็นอยู่เหมือนเดิมในบ้านผมถามจริงพี่ไปกินอะไรมาตอนบ่ายกินอะไรมาบ้างได้ดูดได้อะไรมาไหมดูคึกนะมันก็สุดท้ายยังไม่ลืมแม้วันแรกอ่ะอะไรล้างมือเช็ดมืออะไรยังไม่จบแบ่งซองศูนย์ครับแกจะแลกน้ำสองศูนย์บอลเหรอเมื่อคืนแบ่งเป็นซองศูนย์สองศูนย์ปัจจุบันทำบุชานี่จะแนะนำพูดถึงอะไรนะครับเนี่ยอ๋อสาบนี่แปลว่าจืดนะฮะครับผมอ๋อถ้าบอกว่าแบบก๋วยเตี๋ยวสาบสาบคือก๋วยเตี๋ยวจืดต้องจีก๋วยเตี๋ยวจืดสไตล์มึงสาบครับผมไม่แข็งเฮ้ยดูแกดูได้ผู้ชายคนนั้นนะแกหน้าตาสาบสาบอ่ะที่มีเพื่อนบอกนะไม่รู้ว่าเพื่อนเมาหรืออะไรเขาบอกไอ้ภูเขาเนี่ยเขาเชื่อว่าเป็นพีระมิดใช่ผมก็ทำหน้าแบบคุณอ่ะใช่วะจ้าพนมโทนี่จ้าThat's my friend When you find him Can't see me You know my name John Cena John Cena You can't see me right Yeah you can't see me Love you John Cena แต่ John Cena คือ John Cena เห็นหน้าเห็นหน้า You can't see me You can't see me ก็มึงบอกมึง John Cena เนี่ยจบแล้วจ้าพนมอ่ะจ้าพนมตามหาอะไรตามหาอะไรเป็นครั้งแรกในชีวิตที่เรืออันนี้ได้ไหมเมื่อกี้เป็นครั้งแรกในชีวิตที่ขับเรือสวนกันแล้วทักแล้วมันไม่ทักกลับไม่เชื่อลองนะฮะในชีวิตนี้ถ้าคุณได้ไปนั่งเรือที่ไหนก็ตามแสนแสบเจ้าพญานิสเฮียที่ไหนในโลกก็ตามถ้ามันขับผ่านกันลองทักในยูสกูไม่ใจร้ายขันหรอกมั้ยลองดูเฮ้แม่ของแคมเบอร์ดีก็ไม่ใจดำขนาดนั้นนะถ่ายรูปให้นะฮะจะเซลเข้าโหมดเซลฟี่อย่างเดียวเลยเออไม่แย่นะฮะไม่แย่กินไอ้รูปหนึ่งมองไม่เห็นหน้าเน็ตโอ้ตั้งใจเหรอเนี่ยตั้งใจเอาจริงนะฮะนี่คือโฉมหน้าคนที่ร่วมทุกข์ร่วมสุขกับเราทั้ง3วันที่ผ่านมาเหตุผลที่อพยพมาอยู่ตรงนี้นะครับมันเป็นทะเลสาบนะจริงๆแล้วเพราะทะเลข้างนอกจริงๆแล้วฝั่งด้านนอกมันอยู่ไม่ได้นะครับเพราะว่าบ้านมันน้ำทั้งคลื่นใหญ่แล้วมันมีพายุด้วยก็เลยจะมาอพยพอยู่ตรงนี้ครับแต่มันก็ปลอดภัยจากธรรมชาติมากกว่าที่กรองน้ำครับอันนี้อะไรนะ What is that Water started by water hereอันนี้เป็นของขวัญจากอเมริกานะครับเป็นน้ำสะอาดนะครับที่อเมริกาสร้างให้คนที่อยู่ที่นี่นะครับก็ที่นี่น้ำจะฟรีครับถ้าใครอยากกินน้ำดื่มหรือเอาน้ำอะไรไปใช้ในบ้านนะครับก็มาเอาที่นี่ครับเฮ้ยสถานีตำรวจฮะที่นี่มีคาราโอเกะด้วยฮะมีโต๊ะพูลด้วยแวร์คาราโอเกะวิซซองเธอเรื่องเบย์เบย์ you knowOh, what's up, bro? When you're tired, damn, you can jump. Okay. And then a crocodile free massage. The lake is 75 kilometers. 75 kilometers wide and 132 kilometers long. Oh. Yeah.Look at this lake, bro. Yeah. You the can't even see. The biggest lake in South Asia. This is the biggest lake in Southeast Asia. Yeah, the biggest lake in Asia. And how many villages? 170 villages. มีหมู่บ้านประมาณ170หมู่บ้านไอ้รอบ
ทะเลสาบเมื่อปี 3-4 ปีที่แล้วครับมันมีพายุเข้าแล้วก็ทั้งหมดมี108คนที่ได้เสียชีวิตแต่ที่เสียชีวิตเขาทิ้งลูกเขาไม่ได้ทิ้งลูกหรอกแต่ว่าลูกที่ไม่มีพ่อแม่มีประมาณ350คนจากเหตุการณ์นั้นครับก็เป็นโรงเรียนสำหรับเด็กกำพร้านะครับวันนี้เราจะมาเพิ่งรู้ว่ามีที่นี่นะครับก็เอาข้าวมาให้ครับข้าวใหญ่เด้อ There's no need to worry when you got your day once all around we ain't in no hurryWe let our love and let our party Party to love and let our live Wherever we get a chance we take advantage Been shining down since we were kids Let's get gone Ways World Cambodia ขอบคุณ 2P for coming and joining me คุณให้ผมมาด้วยครับ Yeah, a lot of fun ได้ทำหลายอย่างนะครับก็Hope everybody liked the episode. See you next time. There's no need to worry when you got your day ones all around. We ain't in no hurry. We can rock forever long as we can ride together singing. Yeah, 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 yeah. Yeah, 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 yeah. Yeah, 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 yeah. Yeah, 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 yeah.